17。急，時間還當多，你毋使急。 時間還蓋多，你毋使急。 18。結果。 結果。 昨晡日个面試，結果出來吂？ 昨晡日个面試，結果出來吂？ 19。金。厥鞋捽到當金。 厥鞋捽到蓋金。 20。金金。窗門日日捽到金金。這細人仔目珠金金，當得人惜。 這細人仔目珠金金，蓋得人惜。 21。乖。你乖乖坐等，莫亂走。厥妹當乖，當聽話。 厥妹仔蓋乖，蓋聽話。 22。狹。這巷仔狹狹仔，淨一台車仔過得。23。緪。䌈緪來，正毋會甪忒。這駁仔手頭較緪。 䌈緪來，正毋會甪忒。這站仔手頭較緪。 24。形仔。這箱仔个形仔係四角形。25。好勢。佢手板盡遽，兩下半就做好勢仔。裝到好勢好勢。26。寒。 寒人。 著恁少，毋會寒哦？ 著恁少，毋會寒人哦？ 27。一息仔。 一息仔。 賰一息仔定定，你食忒去好咧。 賰一息仔定定，你食忒去好咧。 28。幼。細人仔个皮膚當幼，這尾魚仔有幼骨，食該下愛注意。 細人仔个皮膚蓋幼。 29。 有影。這菜有影好食，做得教𠊎煮無？聽你講到游來游去，敢有影？ 無影啦，莫亂講。30。有用。厥倈仔正經當有用。 厥倈仔正經盡有用。